大家，我现在已经回到家了。就是因为我们公司现在其实还没有就是实行在家工作，所以其实我都是还是要戴着口罩战战兢兢的搭着地铁去工作这样子。然后今天我想要就是给你们看一下我平常下班都在做什么，但因为最近疫情的关系，所以其实我都是在家自己煮饭，简单吃一吃这样子，就这样。我现在已经换完轻便的衣服了，然后我昨天其实收到了2大箱包裹给你们看，我现在想要来拆箱一下，昨天晚上太累没拆，给你们看，是不是很大？来看一下是什么。先讲一下，这2箱是那个，其实是我男朋友他妈妈送给我的新搬家，算是乔迁礼嘛，这样子。谢谢阿姨，超美的。还有这个小汤锅，谢谢阿姨，我会好好用的。这不知道是什么，看起来是什么架子之类的。当当，完成了。谁的屁股？这里，每天一起睡觉的莱恩，好
봐요. 그래서 이거 내 거 아니야? 스친 거 아니고 일단은 이건 스친 거 맞아. 근데 이거 옆집 것도 아니야. 아 어떡해. 잘못 받았어. 그 무료 회사 문제였지. 그치, 물류에서 문제지. 진짜 어이가 없어 지금. 아 근데 이거 넌 진짜 다 했지. 잘했어. 그래. 따랑. 에이쇼. 很可爱吧？我最近的兴趣。빨리. 어허. 3, 2, 1. 귀엽지? 이거 핫도그. 없네? 핫도그. 파이브 보니까 3. 네가 찍어. 자, 这是光3分3 4 5 6 7 8 9 10 11 12 13 14 15 16 17 18 잘하네. 然后5고 응. 나 4倍 응. 몇 점이야? 18乘 4倍呢 72 잘했어. 후. 여섯 개니까. 그럼 진짜 게임에서 뭐야? 내기가 다른 얘기 하려고. 살살 때렸어. 봤지? 살살 때렸어. 멍준 봤지?